어느 날 밤 나는 늦게까지 작업을 하다 잠깐 쉬기 위해 방 창문을 열었다. 초여름의 선선한 바람이 방 안으로 들어오면서 기분이 한결 나아졌다. 그런데 갑자기 창문 밖에서 이상한 소리가 들려왔다. 호기심에 몸을 내밀어 보니 멀리 어딘가에서 누군가가 내 이름을 부르고 있었다. 충격에 몸이 굳어버린 나는 아무 대답도 하지 않고 방 안으로 들어갔다. 한동안 조용하더니 다시 그 소리가 들려왔다. 너 거기 있지? 이번엔 더 가까운 곳에서 들렸다. 두려움에 떨며 창문을 닫으려는데 그 순간 창문 너머로 누군가의 희미한 윤곽이 보였다. 눈을 가늘게 뜨고 확인해보려 했지만 이내 사라지고 말았다. 다음 날 아침 그곳에는 발자국 하나 없이 새하얀 이슬만 맺혀 있었다.